ฮับศรัทธาญาติโยมกั๋นนะ ดังนั้นเนี่ย ก็ถือว่าในกิจกรรมก๋านบิณฑบาตเนาะ ของสาย 2 นะ ก็ลุล่วงไปโดยดี ศรัทธาใส่บาตรนักเลยทีเดียว ส่วนสายตี้ 3 นะ ก็ไปตางหัวฝายนะ วัดหัวฝาย ต้านพระครูสมุ ทิวานนท์เนาะ เจ้าอาวาสนะ เป๋นเจ้าคณะตำบลกล้วยแพะตวย ตลอดเถิงศรัทธาญาติโยม แม่บุญยืน แม่กาบแก้ว หลายคนนะ ศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์นักเลยทีเดียวนะ ปากั๋นไปเลี้ยงก๋วยจั๊บนะ โอ้ เสียดายเน่อ บ่ฮู้ว่าอัน บ่มีใผห่อมาฝากสักคนเลยนะวันนี้นะ ก๋วยจั๊บมันฮ้อน แล้วก็ศรัทธาญาติโยมปากั๋นใส่บาตรนักหนาจ๋าปานเหมือนกั๋นเนาะ บ่ว่าจะเป๋นในส่วนของอันต้านผู้นำเนาะ ผู้นำชุมชนนะ บ้านกล้วยฝายเนาะ อันกล้วยก๋าง กล้วยหลวง กล้วยม่วง กล้วยหลวงพัฒนานะ แต่ละบ้านกล้วยนั้น ต้านผู้นำตี้พระอาจ๋ารย์ได้ประสานงานไปเนาะ ผู้นำชุมชนตี้ได้ประสานงานไป แต่ละต้านนั้นมีความยินดีนะ ฟังแล้วก็จื้นจะแค่ พระอาจ๋ารย์โทรศัพท์อู้กับเปิ้นเนาะ ฝากประชาสัมพันธ์ น้ำเสียงก็ดี หยังก็ดี มีความสุขนะ เปิ้นมีความสุข เฮามีความสุข แต่ละคนแต่ละต้านนั้นเนี่ย ตี้พระอาจ๋ารย์ประสานงานไปนี่นะ โอ้ย เปิ้นกุลีกุจอนะ อันบ้านนั้นบ้านไก๋ บ้านใก้เรือนเคียงเนี่ย บางทีมันโทรบ่ติดพ่อง บ่มีไลน์กั๋นพ่อง ก็อาสาตี้จะนำข่าวสารไปบอกบ้านใก้เรือนเคียง เพราะว่าในบรรดาผู้นำกู้ตี้นะ ในตำบลเนี่ย เปิ้นจะมีไลน์กั๋นกู้คน มีโทรศัพท์กั๋นกู้คน อย่างบางทีโทรไป เปิ้นบ่ติดพ่อง เปิ้นบ่ว่างพ่อง โทรบ่ติดพ่องนี่นะ แล้วก็ไลน์บ่ขึ้นพ่องนะ บรรดาผู้นำ โดยเฉพาะบ้านกล้วย หลายๆ กล้วยตี้พระอาจ๋ารย์ได้อู้เถิงเมื่อกี้เนี่ยนะ อันนี้พระอาจ๋ารย์ก็ต๋ามข่าวนะ ถามพระนิสิตก็ดี ถามเจ้าหน้าตี้ ตลอดเถิงนิสิตตี้โตยเป๋นขะโยมนี่นะ ก็ชื่นชมในส่วนของก๋านต้อนฮับในก๋านใส่บาตรของศรัทธาญาติโยมตวยนะ ก็ต้องขอโมทนานะ ขอบคุณต้านเจ้าอาวาสแต่ละวัดแต่ละวานะครับ ตี้หื้อก๋านต้อนฮับเป๋นอย่างดีนะครับเนาะ แล้วก็ศรัทธาญาติโยมทุกท่าน โดยเฉพาะผู้นำนะ อันนี้จะขาดเปิ้นบ่ได้เลย เพราะอาศัยเสียงเปิ้นดังเนาะ เสียงต๋ามสายนี่เปิ้นดัง เปิ้นก็ประกาศหื้อฮับฮู้โดยทั่วกั๋นนะ อันนี้ก็นึกโมทนาสาธุขอบคุณเป๋นอย่างยิ่งเลยนะ วันนี้ผ่านเรียบร้อยไปได้โดยดีเนาะ สาธุ สาธุตวย ส่วนอันวันพรุ่งนี้นะ วันพรุ่งนี้เป๋นวันตี้ 19 เนาะ สายตี้ 1 ก็จะไปตี้อันบ้านหัวหนอง พระอาจ๋ารย์ก็ได้โทรศัพท์แล้วก็ส่งไลน์ไปกับป้อหลวงบ้านนะ เรียบร้อยแล้ว แล้วก็อย่างตี้พระอาจ๋ารย์อู้ตะกี้เนี่ย โอ้ย ยินดียินบานกั๋น แล้วก็ป้อหลวงปีชาตวยเนาะ ตี้เปิ้นได้ประสานงานได้ตระเตรียมต่างๆ นะ โดยสายตี้ 1 นั้นก็จะเริ่มต้นตี้บ้านหัวหนองเนาะ ก็ประมาณสัก 6 โมงเกิ่งนะศรัทธาเนาะ 6 โมงก็จะเจ๊าไป 7 โมงก็จะขวายไปนะศรัทธานะ 6 โมงเกิ่งก่ำลังดีนะ แดดก่ำลังพิลี แต่มองผ่อหักกั๋นหันอยู่นะ พอเริ่มจากบ้านหัวหนองก็ผ่านไปตี้อันบ้านปันง้าว ได้โทรศัพท์อู้กับต้านอาจ๋ารย์เจ้าคณะอำเภอหางฉัตรเรียบร้อยแล้วเนาะ แล้วก็ได้อาศัยต้านป้อหลวงบ้านหัวหนองนั้นส่งข้อมูลเนาะ ไปหื้ออันผู้นำ บ่ว่าจะเป๋นบ้านปันง้าว บ้านมอ แล้วก็นางแลนะ แล้วไปสิ้นสุดตี้วัดนางแล หลวงป้อพระครูวิสิทธิ์เปิ้นก็ดีใจ๋นะ อาจ๋ารย์โทรไปหาเปิ้น ดีใจ๋ แล้วก็ได้ตระเตรียมร่วมกับศรัทธาญาติโยมนะ ศรัทธาญาติโยมหลายคนหลายท่านนะ ในส่วนของ บ้านนางแลเนี่ยหลายคนนะ แม่พิสมัยตวย แม่บัวลอยตวย แม่หยังแหมหา เดี๋ยวเน่อ หลายคนหลายท่านนะ ตี้ฟังรายก๋านของพระอาจ๋ารย์นางแลกั๋นนักหนาทีเดียวเลยแหละ ต่างกั๋นกู้ลี้กู้จ๋อได้ประสานงานกั๋นเรียบร้อยนะ ดังนั้นนะ สายตี้นึ่งก็จะไปเริ่มต้นตี้บ้านหัวหนอง แล้วก็ไปสิ้นสุดตี้วัดนางแล อันนี้จะเดินต๋ามถนนไปเนาะ ต๋ามกำแนะนำของป้อหลวงปรีชาตวย ต๋ามกำแนะนำของป้อหลวงบ้านตวยนะ ขอบคุณอย่างยิ่งเลยนะ ส่วนสายตี้สองนะ สายตี้สองนั่นก็ประสานงานเหมือนกั๋น เหมือนกั๋นก็คือประธานชุมชนทุกตี้นะ บ่ว่าจะเป๋นตี้ไหนก็ต๋าม พระอาจ๋ารย์จะเริ่มต้นตี้อี้ 6 โมงเนี่ย ในสายตี้สองเนี่ยก็จะพระนิสิตออกจากวิทยาลัยสงฆ์นครลำปาง 6 โมงตรงเลย ส่วน 6 โมงเกิ่งเนาะ 6 โมงเกิ่งก็จะไปพร้อมกั๋นตี้บ้านแม่สมนบุญนำมา นาขวมใต้นะ อันนี้เปิ้นก็จะเลี้ยงข้าวต้ม เลี้ยงขนม เลี้ยงชากาแฟอย่างหมู่เนี่ยนะ ไปเริ่มต้นตี้หั้นก่อนนะ ก็ประสานงานประชาสัมพันธ์กั๋นเรียบร้อยแล้วเนาะ แล้วจากนั้นก็นั่งรถไปเปิ้นนะ ไปกาดเก๊าจาว หน้าสถานีรถไฟนะ ตรงนี้นะ กาดรถไฟเนาะ ไปเริ่มต้นแล้วก็ได้โทรประสานกับท่านอาจ๋ารย์ไพบูลย์เนาะ โทรหาเปิ้น โอ้ เปิ้นว่า พระอาจ๋ารย์มาเต๊อะ มาเต๊อะ เนี่ย ดีอกดีใจ๋เหมือนกั๋นนะ โทรหาเปิ้นนี่นะ แล้วก็อัน ทุกปี๋ พระอาจ๋ารย์ก็จะปาพระนิสิตเนี่ย เดินผ่าน เดินเลียบๆ มาเข้ากาด ป้ออาจ๋ารย์ไพบูลย์เปิ้นว่า พระอาจ๋ารย์เข้าเต๊อะ บ่ใจ้น่าเกลียดเนี่ย บ่ใจ้มาหมั่น บ่ใจ้มาเมิน พระอาจ๋ารย์เข้าเต๊อะนะ สันปู ป้อก๊าแม่ก๊ามันออกมาใส่บาตรบ่ได้อะ เพราะว่ามันมีของมีหยังอยู่อี้แน่ ดังนั้นเนี่ย หื้อพระอาจ๋ารย์เข้ากาดเลย ก็เลยประสานงานกับเปิ้น เดี๋ยววันพรุ่งนี้ผ่อก่อนเนาะนะ ถ้าสะดวกพระอาจ๋ารย์จะปาพระนิสิตเนี่ย เดินเข้าตี้กาดเก๊าจาว เปิ้นว่า 7 โมงนี่ก่ำลังดีเลยนะ ขอบคุณอันป้ออาจ๋ารย์ไพบูลย์เป๋นอย่างยิ่งเนาะ ตี้ได้หื้อก๋านต้อนฮับตอบฮับมาอย่างดีเลยนะ จากนั้นก็จะไปตางนาขวมเหนือ ในนาขวมเหนือเนี่ย ประธานชุมชนตี้พระอาจ๋ารย์ได้ประสานงานกับเปิ้นเนาะ ก็มีความสุขเหมือนเช่นเคยนะ ตี้เปิ้นได้หื้อก๋านตอบฮับนะ หื้อก๋านยินดียินบานนะ ยินดียินบานตี้พระภิกษุสงฆ์ โดยเฉพาะพระนิสิตตี้ปฏิบัติวิปัสสนากรรมฐานเนี่ยนะ เปิ้นก็สุขอกสุขใจ๋เหมือนกั๋นนะ ศรัทธานะ ตี้มีโอกาสได้ดูแลพระสงฆ์องค์เณรเนาะ ได้มีโอกาสได้ใส่บาตรกับพระสงฆ์องค์เณรต่างๆ นี่นะ อันนี้พอประสานงานกับเปิ้นแล้วเนาะ เปิ้นก็อันประสานงานโดยเฉพาะก๋านประชาสัมพันธ์นะ อันนี้เปิ้นประชาสัมพันธ์หื้อดีเนาะ ศรัทธาเนาะ พออันโทรไปหาเปิ้นแล้ว โอ้ย เปิ้นดีมากนะฮะ ในส่วนของประธานชุมชนนาขวมเหนือก็คือแม่แสงลา อินสมเชื่อนะ ได้ประสานงานกับเปิ้นดีอกดีใจ๋ แล้วก็ส่งไลน์ส่งหยังเปิ้นเรียบร้อยแล้ว เปิ้นว่าเดี๋ยวแม่จะประกาศหื้อเน่อนะ ส่วนนาขวมใต้ก็อาศัยแม่สมนบุญนำมาเนี่ยได้ประสานงานเนาะ ได้ประชาสัมพันธ์เรียบร้อยแล้ว แล้วก็เป๋นเจ้าภาพตวย แล้วก็ตางศรีปงไจยนะ ศรีปงไจยนี่ อันท่านประธานชุมชนนะ ประธานชุมชนอันศรีปงไจยเนี่ย โอ้ อันนี้ซ้ำเร็ว พระอาจ๋ารย์บอกว่าพระอาจ๋ารย์บ่มี หาเบอร์โทรบ่ได้อะ หาหยังก็ หาอันไลน์บ่ได้อะ อย่า พอหาไปหามาปะกั๋น ต้องขอโมทนาสาธุตวยเน่อนะ ท่านประธานชุมชนบ้านศรีปงไจยนะ เยี่ยม แล้วก็มาแลงนี่ได้โทรหาพระอาจ๋ารย์พระครูหลวงป้อเจ้าอาวาสศรีปงไจย ก็โอ้ย ดีอกดีใจ๋ เพราะเปิ้นจะออกมาใส่บาตรทุกปี๋ ตี้พระนิสิตไปบิณฑบาตนะ สาธุ กราบขอบพระคุณครูบาอาจ๋ารย์ตวยนะครับนะ แล้วก็จากศรีปงไจยก็ไปไหน ก็ไปบ้านหญ้าเป้าเนาะ บ้านหญ้าเป้า บ้านหญ้าเป้าก็เช่นเดียวกั๋นเน่อ ศรัทธาเน่อ ผ่ออันได้ประสานงานกับเปิ้น เปิ้นก็ โอ้ย อันดีใจ๋เหมือนกั๋นนะ ว่าอันนี้มาเลยนะ แม่ฟองเนาะ แม่จันฟอง แล้วก็ส่งเปิ้นก็ประกาศหื้อนะ แล้วก็สุดท้ายไปตังปุ้น บ้านตานะ บ้านตาเองก็เช่นเดียวกั๋น พระอาจ๋ารย์ได้อัน ท่านประธานธวัชชัยเนาะ เปิ้นได้ฮับข่าวสารอย่างเรียบร้อย ก็เข้าใจ๋ว่าแต่ละบ้านตี้พระอาจ๋ารย์อู้เถิงเนี่ย คงอันได้ยินประชาสัมพันธ์จากผู้นำชุมชนในแต่ละพื้นที่เรียบร้อยแล้วนะ ก็ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ตวย แล้วก็ขอโมทนาสาธุท่านประธานชุมชนในแต่ละส่วนตวยนะ ตี้ได้หื้อก๋านสนับสนุนก๋านประพฤติวัตรปฏิบัติธรรมของพระนิสิตของวิทยาลัยสงฆ์นครลำปางตวยเนาะ ส่วนสายตี้สาม เปิ้นก็จะไปตางบ้านสำเภา แม่กึย ลำปางก๋างตะวันตกนะ อันนี้ศรัทธาญาติโยมตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่ในส่วนของบ้านสำเภาก็ดี แม่กึยก็ดี ลำปางก๋างตะวันตกก็ดีนี่นะ ทางเจ้าหน้าตี้น่าจะไปประสานงานกับท่านผู้นำเรียบร้อยแล้วเนาะ เข้าใจ๋ว่าจะอั้นนะ ประสานงานกั๋นเรียบร้อยแล้วก็คงจะมีก๋านประกาศบอกกล่าวกั๋นเรียบร้อยแล้วเนาะ ศรัทธาเนาะ ก็เข้าใจ๋เป๋นจะอั้นนะ ถ้าจะใดก็ไปฟังอยู่ในส่วนของบ้านสำเภา บ้านแม่กึย ลำปางก๋างตะวันตกเนี่ย ได้ยินเสียงประกาศหรือบ่ได้ยินจะใดนะ แจ้งข่าวพระอาจ๋ารย์กำเน่อ แล้วก็อันได้บอกกล่าวตังท่านผู้นำจะใด ในสายนี้เนี่ยก็อาศัยท่าน อันก็ท่านไอ้เนาะ ท่านไอ้ ท่านอันธีรพลเนี่ย เปิ้นได้ประสานงาน เพราะว่าอยู่ในโซนนั้นนะ ก็ได้ประสานงานไปในลักษณะอย่างนี้ อันนี้ก็คือวันตี้ 19 นะ 19 คือวันพรุ่งนี้เนาะ ศรัทธาเนาะ ได้บอกศรัทธาญาติโยมตังหลายได้ฮับทราบตวย ส่วนวันตี้ 20 ไหนๆ ก็ไหนๆ แล้วเนาะ ศรัทธาเนาะ วันตี้ 20 เนี่ยก็ตังสายตี้ 1 เปิ้นก็จะไปตังบ้านต๋อนะ หมู่ 10 หมู่ 3 นี่นะ เดินจากหมู่ 10 เถิงหมู่ 3 บ้านต๋อก็เป๋นบ้านใหญ่เนาะ ศรัทธานะ บ้านใหญ่บ้านกว้างเนาะ สายตี้ 1 ก็จะเดินไปตังนั้น ส่วนสายตี้ 2 นี่ สายตี้ 2 อันวันตี้ 20 นะ ก็จะไปฉันเจ๊านะ 6 โมงเกิ่งเนี่ยจะไปฉันเจ๊าตี้ตลาดลำไยของแม่สุนดานะ เดี๋ยวจะได้ประสานงานกับท่านตุ๊ปี้โฮงแหมกำนึ่ง วัดป่าไคร้ใต้ ตะกี้ก็ได้โทรกับท่านอันอาจ๋ารย์บุญธรรมเรียบร้อยแล้ว ก็ในส่วนของข้าวปลาอาหารก็บ่น่ามีปัญหา แม่มาลัยตวย หลายคนเนาะตี้ได้ประสานงาน แล้วก็แม่สมนตวยนะ จากนั้นก็ศรัทธาใส่บาตรตี้กาดลำไยเนาะ พอเสร็จเรียบร้อยก็ไปตางบ้านตุ่งผา ตุ่งตุนแม่ติ้ว กาดบ้านหลายโต่งก็คือหน้าวัดดอนเปียงนี่นะ แล้วก็บ้านวอกแก้ว บ้านตุ่งฮกนะ เดี๋ยววันพรุ่งนี้พระอาจ๋ารย์ก็จะได้ประสานงานแหมกำนึ่งเนาะ เพราะว่าจะไปวันศุกร์ตี้ 20 ปุ้นนะ อันนี้สายตี้ 2 ส่วนสายตี้ 3 นะ สายตี้ 3 เดี๋ยวสักกำนะ พระอาจ๋ารย์ฮับโทรศัพท์กำนึ่ง เจ้าแม่ แม่น้อง เออ พระอาจ๋ารย์ไปอัน ไป มาจากเจ้ายัง กาดก็เจ้าไปวันพูกเจ้า อ๋อ วันพูกล่ะ เจ้า อ๋อ มาแม่นึกว่ามาไปแล้ว ไปกะ วันพูกแม่จะไป ไปหาอาจ๋ารย์ก็เจ้ามันกี่โมง เออ ประมาณ 7 โมงแม่ เจ้า เจ้า วันพูกไปกับลูกบ่าว ได้เลย พูกไปปะกั๋นหั้นเน่อ เจ้า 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 ได้เลยเจ้า เจ้า สาธุเจ้า เจ้า แม่น้องเปิ้นอยู่แถวสุบตุ๋ยหั้นเนาะ ศรัทธาเนาะ ไปตี้กาดเก๊าจาวก็คือเปิ้นฮ้องว่ากาดรถไฟนะ ไปตางนั้นนะ ส่วนสายตี้ 3 ของวันตี้ 21 นะ ซึ่งเป๋นวันเสาร์ สายตี้ 3 ก็จะไปตางชุมชนสนามบินนะ พระบาทหนองหมู บ้านหนองปล่อง บ้านบุญเกิดนะ แล้วก็ไปฉันเจ๊าตี้วัดบุญเกิดนะ หลวงป้อเจ้าอาวาสเปิ้นก็ได้เป๋นเจ้าภาพเจ้าศรัทธา นำปาศรัทธาญาติโยมเลี้ยงอาหารเจ๊ากับพระนิสิตตี้ไปปฏิบัติศาสนกิจ นะ เดินบิณฑบาต แล้วก็หลวงป้อเจ้าอาวาสเองเปิ้นก็นำใส่บาตรเองเหมือนกั๋นนะ ทุกปี๋เหมือนกั๋นนะ ก็ถือว่ามีส่วนร่วมเนาะ ในกิจกรรมของมหาวิทยาลัยนะ กิจกรรมของตางพระพุทธศาสนานะ ส่วนวันตี้ 22 22 เนี่ย เดี๋ยววันพรุ่งนี้ถ้าบ่ติดหยังเนาะ ก็จะได้ประสานงานเหมือนกั๋นนะ 22 เป๋นวันอาทิตย์นะ สายตี้ 1 เปิ้นก็จะตะไปตางบ้านสบต๋าน นาเวียง ต้าจ๊าง ศาลามอ ศาลาบัวบก ศาลาเม็ง ใผอยู่ในกลุ่มหมู่บ้านสบต๋าน นาเวียง ต้าจ๊าง ศาลามอ ศาลาบัวบก ศาลาเม็ง ก็พระอาจารย์ได้ประกาศบอกกล่าวแล้วเน่อ วันอาทิตย์ตี้ 22 นะ พระนิสิตประมาณ 30 รูปจะไปเดินตางไปบิณฑบาตนะ ในสายตี้ 1 เนาะ ส่วนสายตี้ 2 นะ ก็จะไปปุ้นนะ ไปอันกาดบ้านตุงเนาะ บ้านหนองลายนะ ไปฉันข้าวต้มตี้บ้านหนองลาย แล้วก็ไปวัดเขาซ้อน อันนี้เปิ้นรวมตั๋วตี้วัดเขาซ้อนเนาะ หน้าวัดหนองลาย หน้าวัดเขาซ้อน ส่วนไหล่หินหมู่ 2 หมู่ 6 นั่น เปิ้นก็จะไปรวมตั๋วกั๋นตี้ประชาคมหมู่บ้านเนาะ แล้วก็จากนั้นก็จะไปวัดแม่ฮวกนะ ศรัทธานะ ศรัทธาตี้ฟังรายการของพระอาจารย์อยู่ ในสายตี้ 2 ของวันตี้ 22 ปะกั๋นเนาะ ส่วนสายตี้ 3 นะ สายตี้ 3 เนี่ย จะเริ่มจากอันนี้ก็เหมือนกั๋นนะ ไปตางบ้านหนองฮา ตุงสามัคคี สันป่าตึง ตกหัวจ๊าง หนองงัวเฒ่า หนองหัวงอก แล้วก็ไปตางป่าแรว อันนี้เดี๋ยวยังบ่ได้ประสานงานกับท่านผู้นำเป๋นกิจลักษณะเตื้อเนาะ ศรัทธาเนาะ แล้วก็วันตี้ 23 ซึ่งเป๋นวันจันทร์ วันจันทร์สายตี้ 1 เปิ้นก็จะไปตางวังป้าว เถิงบ้านสาด แล้วก็มาเถิงบ้านป่าจ้ำเนาะ ศรัทธาเน่อ ศรัทธาตี้ฟังรายการของพระอาจารย์จากบ้านวังป้าวก็ดี บ้านสาดก็ดี แล้วก็บ้านป่าจ้ำก็ดีนะ ถ้าได้ยินแล้วก็ส่งเสียงตวยเน่อ แล้วก็รายงานพระอาจารย์ตวยว่า ศรัทธาญาติโยมเปิ้นได้ยินข่าว ฮู้ข่าวเรื่องของก๋านตี้พระนิสิตจะมาบิณฑบาตนะ จะได้ก็จ้วยบอกกล่าวประชาสัมพันธ์ แล้วก็ไปบอกผู้นำตวยนะ เนื่องจากว่าพระอาจารย์บ่มีเบอร์ผู้นำอะเนาะ แต่ทั้งนี้ทั้งนั้นในแต่ละตี้นั้น ตางเจ้าหน้าตี้เปิ้นก็จะได้นำหนังสือไปถวายและไปมอบหื้อในแต่ละพื้นที่นะ ตี้ได้ไปบิณฑบาตเน่อ สายตี้ 2 สายตี้ 2 นั่นก็จะไป อันนี้วันตี้ 22 วันตี้ 23 นะ วันตี้ 23 ไปฉันเจ๊านะ 6 โมงเกิ่งจะไปฉันเจ๊าตี้วัดนางเหลียว หลวงป้อพระครูเจ้าคณะตำบล เปิ้นก็จะเป๋นหัวเรี่ยวหัวแรงสำคัญนะ เป๋นผู้นำในก๋านเลี้ยงอาหารบิณฑบาตนะ ศรัทธาเน่อ เลี้ยงอาหารบิณฑบาต จากนั้นก็จะไปเริ่มปุ้นนะ จากพระบรมมาศ บ้านจ๋ำ บ้านจุดตุงนะ บ้านจุดหลวง แล้วก็แวะมาอันปบฮับบาตรศรัทธาตี้วัดนางเหลียวกำนึ่งเนาะ โยมความสุข กราบนมัสการเจ้า เจ้า เจ้า อันพระอาจารย์โทรหาประธานชุมชนแล้วก่อเจ้า ยังบ่ได้โทรกำเตื้อเจ้า ประธานชุมชน อันเดี๋ยวเนี่ยพระอาจารย์ผ่อกำ ก็ข้อมูลเก่ายังอยู่เนาะอาจารย์ ก็ว่านะ พระอาจารย์ก่ำลังผ่อเนี่ยเจ้า เจ้า ถ้าบ่มีก็บอก เดี๋ยวเน่อ เดี๋ยวเน่อ อาจารย์ก่ำลังผ่ออยู่ ถ้าบ่มีก็บอก สงสัยคงต้องได้บอกแน่ อ๋อ อันเดี๋ยวโยมส่งเข้าไลน์พระอาจารย์เนาะ ดีกว่าเจ้า ถ้าส่งเข้าไลน์นี่นะ เจ้า ส่งเข้าไลน์พระอาจารย์ มันน่าจะ แล้วทีนี้ข้าวต้ม จะเลี้ยงพระเนี่ย เลี้ยงตี้ศาลาเน่อ อ๋อ เลี้ยงศาลาแหละ ศาลามันอยู่ติดกับวัดหั้นนะเจ้า อ๋อ ตี้มุมมันพอดีนะก้า เจ้า เจ้า โยมจะไปจัดตี้หั้นเจ้า โอเค โอเค เจ้า อันพระอาจารย์ก่ำลังผ่อ อ๋อ พระอาจารย์ดูเหมือนยังบ่มีประธานชุมชนอันบุญเกิดเตื้อนะ กะ มีแหละ เดี๋ยวเนี่ย พระอาจารย์ผ่อ อัน สท.ออดกำใจ๋ ใจ๋ละเจ้า โอเค มีละ มีละ มีละเนาะ เจ้า มีละ มีละ ของอันเจ้าอาวาสพระอาจ๋ารย์ก็มีละเนาะ เจ้าอาวาสต้านอันก็ต้าน นิธินาถ นิธินาถมีละเจ้า เจ้า น่าจะมีประธานชุมชน ของสนามบินก็ มีเนาะ ของสนามบินก็ครบเนาะ พระอาจ๋ารย์ สนามบิน สนามบินอันโยมสำริดเนาะ เจ้า โอเค ดูเหมือนมีหมด แต่บ่ได้โทรเตื้อ อ๋อ อันนี้ครบแล้วเนาะ พระอาจ๋ารย์เนาะ น่าจะครบนะ พระอาจ๋ารย์ดูจากตรงนี้นะ เจ้า น่าจะครบแล้วเจ้า เจ้า ถ้าขาดอย่างใดพระอาจ๋ารย์ก็ตั๊กเข้ามาในไลน์โยมก็ได้เนาะ ได้เลยเจ้า อันพระอาจ๋ารย์จะทยอยอันโทรหาแล้วก็ส่งไลน์ไปหื้อเปิ้นในเบื้องต้นน่ะเนาะ เจ้า ได้ ได้เลย เจ้า ขอบคุณจัดหลายตี้ส่งข่าว เจ้า ขอบคุณจัดหนักเนอะ เจ้า เจ้า สาธุเจ้า พระอาจ๋ารย์ สาธุ สาธุเจ้า เจ้า อันนี้ก็ตังบ้านบุญเกิดเนอะ ตะกี้เถิงไหนตะกี้ เดี๋ยวนะ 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 ฮะ แม่น้อม แม่น้อมเวียงหนองล่อง เจ้า เจ้า จะได้ก็ใส่บาตรแต๊ ฮะ จะได้ก็ใส่บาตรอย่างเปื้อนแต๊ เออ มากะ จะไก๋ละเวียงหนองล่องนี่บ่ได้หรอ หันยูทูบอะ เออ วันนี้อาจ๋ารย์เปิด เจ้า พอดี เจ้า อันได้บอกสายบิณฑบาตตี้พระนิสิตเปิ้นไปบิณฑบาตอะแม่ เจ้า เพราะว่าอันย่ำกั๋นมันๆ หน่อย ฮะ ม่วนเนาะ ม่วน เขาใส่บาตรใหญ่นะ โอ้ย ศรัทธานี่ใส่บาตรกั๋นแต๊กั๋นว่าเจ้า เจ้า โอ้ สาธุ ม่วนเด้อ เจ้า แม่สบายดีนะ แม่น้อมนะ เจ้า เจ้า สาธุเจ้า อันฮับชมพระอาจ๋ารย์จากอันเฟซบุ๊กเนาะ สาธุตวยเน่อ นะ ก็ศรัทธาญาติโยมเนาะ แม่บุคลี่ มันบ่ขึ้นหน้าจอ แม่จันดี แม่มาลัย แม่นิด โป่งหนอง เวียงป่าเป้า มันบ่ขึ้นเน่อ 080 นี่ของใผบ่ฮู้ แม่แก้วก็เหมือนกั๋น มันบ่เด้งหน้าจอนะ แม่จันดีตวย นะ จะใดก็หมั่นโทรเอานะ หมั่นโทรเอา นะ 080 นี่ของใผบ่ฮู้เน่อ เออ มัน แล้วก็ 061 นะ ล่าสุดมันขึ้นเป๋นสีแดง แต่มันบ่ขึ้นอันหยังก็ มันบ่ขึ้นหน้าจอนะ แม่นิด โป่งหนอง โทรมาใหม่ เวียงป่าเป้า ดูว่าหลายคนเหมือนกั๋นนะ กว่าจะโทร แม่อ้อยก็เหมือนกั๋น บ่ขึ้นหน้าจอเน่อ โยมเทียมฟ้า คำป่าแร้วก็เหมือนกั๋น บ่ขึ้นนะ อย่างเนี้ยจะได้ดีบ่าเดี๋ยวนี้ ถ้ามันขึ้นหน้าจอ อ้าว ได้ละ ได้ละ แม่ของแม่อ้อยขึ้นมาละนี่ ฮะ แม่อ้อย กราบนมัสการเจ้า เจ้า พระอาจ๋ารย์อันส่งไลน์ไปหาป้อกำนันแล้วเน่อ ตะกี้ว่าผิดนี่ ฮะ ตะกี้ว่าผิดนี่ ว่าผิดจิเดะ สายตี้สองอะ วันตี้หยัง วันตี้ 22 นี่อะ 22 สายตี้สองก็ถูกแล้วเหรอ ว่าบ้านวังมอบ่ได้ยินว่าจะทำไมเกี่ย บ้านวังมอ มันวันตี้ซาวหยัง 21 อย่า เออ 21 บ่ได้ว่าสักกำนะตะกี้ บ่ได้ว่าหยังหรอ จะหายว่าบ่มาละก้าอย่า มา เออ วันตี้ 21 บ่ได้ว่าสัก เออ ตะกี้วันตี้ 21 ว่าเฉพาะสายตี้สามลูก เออ เออ แต่อะ ขอบคุณจัดหลาย ก็ว่า ผู้ใหญ่เปิ้นบ่ประกาศ ผู้ใหญ่เปิ้นไลน์ไปหาหมู่บ้านหมดเหรอ เออ ก็เปิ้นเถิงกั๋นหมดแล้วกะ เออ เปิ้นไลน์เถิงหมู่บ้านหมดอะ โอ้ ขอบคุณจัดหลาย ตะกี้พระอาจ๋ารย์ไปเถิงไหนตะกี้ ตะกี้บ้านวังมอว่านะ เออ ขอบคุณจัดหลายตี้ส่งสัญญาณ เจ้า เจ้า ขอบคุณแม่ ขอบคุณแม่ เดี๋ยวว่าใหม่ เจ้า เป๋นก๋ำลังใจ๋ เจ้า ฮะ อันแม่นิด โป่งหนอง เวียงป่าเป้า เจ้า ขอส่วนไปเปิ้นหน้อยนะเจ้า มาเลย มาเลย จะมาใส่บาตรเพ่กะ จะมาใส่บาตรลำปางกะ โอ้ อันอิจฉาเปิ้นขนาดนั้นก็ กะ เปิ้นใส่บาตรแบบนั้นนะ โอ้ โอ้ย นี่ เปิ้นขนาดอะ แหมหลายบ้านตี้บ่ได้ไปบิณฑบาตเนี่ย ศรัทธาก็ฮ้องว่าจะได้บ่มาตังเพ่พ่องนี่นะ นั่นกะ ลองมาตังเวียงป่าเป้าเขาเหรอ นั่นน่ะ เดี๋ยวจะไปเวียงป่าเป้า เดี๋ยวจะไปนอนปู๊นสัก 3 คืนปู๊นเนาะ เนาะ น่าติมาตางเวียงป่าเป้าเนี่ยพ่องเนาะ เออ ว่านั่นน่ะ ธรรมกะ มีวาสนาได้หันหน้ากั๋น เดี๋ยวมันตึงได้หันแม่ หันแล้วนะ หันนั้นในโทรศัพท์อะ แต่แม่บ่จ่าง เออ อันศรัทธาก็ว่า ปุ้มปุ้ย ปุ้มปุ้ยนั่นกะ เป๋นวันน่ะ อาจจะเป๋นอย่างอั้นแต๊เนาะ อ้าว อนุโมทนาบุญ สาธุ นะเจ้า แม่นิด สาธุ จากเวียงป่าเป้า เจ้า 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 แม่เทียมฟ้าโทรมาใหม่ 080 โทรมาใหม่นะ แต่ละคนตี้โทรมาแล้ว มันบ่ขึ้นหน้าจอนะ พระอาจารย์ก็ขึ้นอันใด พระอาจารย์ก็จะกดฮับอันนั้นนะฮะ แม่เทียมฟ้า แม่ ว่านมัสการเจ้า พระอาจารย์ เจ้า อันพระอาจารย์ได้ติดต่อประธานบ้านแพทย์ดอนตันแล้วก่อเจ้า ยังบ่ได้ติดต่อกำเตี้ยเจ้า มีแล้วเนาะ เบอร์โทรตี้อันโยมเกยหื้อพระอาจารย์ไปแล้ว ปี๋แล้วยังมีอยู่เนาะเจ้าเนาะ เดี๋ยวพระอาจารย์ผ่อกำแม่ ผ่อกำ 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 ไปตางใดเนาะนี่ เดี๋ยวนะ โอเค อันแพทย์ดอนตัน แพทย์ดอนตัน ประธานชุมชน ประธานชุมชน มีเบอร์แล้ว 081 นั่นนะ เอ๊ะ เบอร์หยัง โยมก็บ่ได้ผ่อ แต่ว่า พระอาจารย์บ่ได้ จื้อศรีวรรณน่ะเจ้า เออ จะได้พระอาจารย์อันบ่ได้อันนั้นก็ อันเดียวก็ ได้เม้นจื้อเขาไว้แล้วเจ้า โอเค บ่จื้อก็นายศรีวรรณนี่กะ เจ้า นายศรีวรรณ โอเค ศรีวรรณ หมื่นตาบุตร หมื่นตาบุตร โอเค เนี่ย น่าจะเป๋น มันจะเป๋นเบอร์เนี้ย 081 เนี่ย อ๋อ เจ้า อัน เดี๋ยวถ้าอย่างใดเดี๋ยวโยมดูแล้ว ถ้านี่จะส่งไปในไลน์หื้อพระอาจารย์แหมเนาะ เจ้า แม่ส่งมาดีกว่า ส่งมาแหมกำนึ่ง เจ้า แล้วพระอาจารย์เจ้า อันโยมอยากจะเป๋นเจ้าภาพอาหาร ตี้ว่ามื้อละ 1,000 น่ะเจ้า อ๋อ ได้เลยแม่ได้เลย เจ้า แล้วเดี๋ยวโยมจะโอนเข้าไปหื้อนะเจ้าเนาะ เจ้า แม่สามารถโอนมาได้เลยเน่อ เจ้า เอาบัญชีพระอาจารย์เลยเนาะเจ้าเนาะ ก็ได้เจ้า เดี๋ยวพระอาจารย์จะอันนั้น แล้วก็แม่ส่งสลิปมา จากนั้นเดี๋ยวพระอาจารย์จะ อาจจะอันส่งไปตี้อันบัญชีของมหาลัยสงฆ์อีกแหมกำก็ได้ หรือเป๋นเงินสดก็ได้ เดี๋ยวพระอาจารย์ดูแหมกำนึ่งเนาะ เจ้า เดี๋ยวอันโยมโอนแล้ว เดี๋ยวโยมส่งสลิปหื้อพระอาจารย์ ได้เลย นะเจ้าเนาะ เจ้า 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 ได้เลย สาธุ เจ้า สาธุเจ้า ฮะ อันแม่สายทอง เจ้า สาธุเจ้า โอ้ อันนี้ฟังจะได้นี่ แสดงว่าวัน วันนี้ติดบุญนะ กะ โอ้ พระเจ้าว่าจะติด แสดงว่าวันนี้อันท่านพระอาจารย์ อันอภิวัฒนวิกรม อาจารย์พระครูเปิ้นคงจะเชื่อมสัญญาณหึงแล เนื่องจากว่าวันนี้เปิ้นมาบรรยายเพศ บ่ติดเลย จะติดแล้วเปิ้นบ่ฮับเจ้า มันบางทีเนี่ยมันบ่ขึ้นหน้าจอแหม อ๋อ อั้น ถ้ามันบ่ขึ้นเนี่ย พระอาจารย์บ่ฮู้จะไปกดฮับจะใดอะ โอ้ย น่าเสียดายเนาะ เปิ้นเคยใส่บาตรนะ ก็เมื่อแล้วเนี่ย ถ้าหากสมเด็จพระธุดงค์มาลีเนาะ กะ แล้วมาพากั๋นประจ๋าเวลาว่า นิมนต์มาบ้านโฮ่งห้วยกลางกั๋นเน่อ อะหยังใค่ใส่บาตรก็อยากได้บุญนะ เปิ้นธุดงค์มาเจ้า นั่นหลายคนหลายท่าน เปิ้นก็อัน สองครั้งอะ บ่ได้ปะได้เจอ แต่จัง โอ้ ฟังนะ ฟังธรรมนี่ โอ้ ม่วนอกม่วนใจ๋เนาะ ฟังแล้วบ่กล้าเจ้า เจ้า อันนี้แสดงว่า เปิ้นว่านั่นเนาะ บ่ได้มัน เดี๋ยวควายจะ เขาควายจะว่องนะ เปิ้นฮ้องว่าเป๋นผู้ใคร่ในธรรม เขาควายร้องว่องนะกะเจ้า ปางว่าอั้นตี้ลูนก่อนโผว่าแล้ว แม่แก้วอุดหนุนแก๋งก็ใส่จูนแล้วเปิ้นใส่ส้มนะกะ ชีวิตครอบครัวมีฝาดมีส้ม มีขมมีเก็มสะปะ ถ้ามีกำอดจะได้เป๋นพระเป๋นแก่นก้างของเรา ใผว่าจั้งเต๊อะ ด่าเซอะจั้งเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่งเนี่ย ล่มธรรมพุทธานำมาเกิดเกิ่งจักถึงบนจั๊นฟ้า จะถืออยู่ดี จะถือตั๋วดี อย่าตีใส่สาสั่งเป๋นเมฆฟ้าพาโมเนี่ย เจ้า ก็อยู่ต๋ามน้ำธรรมไปต๋นตั๋ว น้ำเป๋งใดดอกบัวเป๋งอั้นนะเจ้า โอ้ย สาธุ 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 โอ้ย ม่วนดีแต๊ สาธุ เจ้า สาธุ เจ้า แม่สายทอง สาธุเจ้า เจ้า ศรัทธาตางบ้านโฮ่งนะ แม่ศรีบุตร แม่มาลัย โอ้ หลายคน เอาละทีนี้นะ ใผหมั่นโทร แล้วมันขึ้นมาได้ก็ได้ฮับเหมือนนั้นเน่อ แม่มาลัย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจ้า ตะกี้พระอาจ๋ารย์โทร อันอู้กับอันป้อบุญธรรมละ อ๋อ ป้อบุญธรรมเปิ้นก็ไปประกาศวัดป่าไคเหนือหื้อแล้วนี่นะ อ๋อ แหละ แหละ โอ้ สาธุ สาธุตวย เปิ้นเจ้า ป้อหนานบุญธรรมนั่นนะเจ้า เปิ้นประกาศหื้อเฮาแล้วรอบแล้ว แล้วก็มันก็ใก้ได้ประกาศแล้ว เจ้า วันนี้มันได้ไปประกาศ เจ้าโยมแม่ก็เลยว่า อู้กับน้อง อู้กับหลานนี่เนาะ น้องแกไปไหมเนาะ หลานนะ ก็เลยว่าถามเปิ้นว่าเป๋นจะไดก่อน ตะกี้เปิ้นน่ะถาม เปิ้นก็ประกาศแล้วนะ ไปอยู่นะ น่ะ เปิ้นว่า โอ้ เยี่ยมเลย เปิ้นอัน โอ้ย เอาใจ๋ใส่ดีแต๊ เปิ้นอ่านบุญธรรมนี่ เจ้า น่ะ ก็แล้วก็ว่ากั๋วพระอาจ๋ารย์ลืมป่าไคเหนือ แล้วกั๋วเปิ้นเตรียมหยังไว้ อ๋อ บ่ได้ลืม บ่ได้ลืมเจ้า แต่ว่าอัน เดี๋ยวพระอาจ๋ารย์จะประสานงานกับตุ๊ปี้หง โทรบ่หันฮับสาย ไลน์ก็บ่หันอ่านนี่ บ่าเดี่ยวนี้นะ สงสัยยุ่งก๋าน สงสัยยุ่งกับอันนั้นน่ะ หลานเปิ้นนั่นน่ะ ลูกปี้ลูกน้องกั๋น เจ้า เจ้า เข้าใจ๋ เข้าใจ๋เลย งานขาวดำตี้วัดนั่นน่ะเจ้า เจ้า วัดป่าไคใต้ เป๋นหยัง เจ้า เดี๋ยวเปิ้นอ่านไลน์ เปิ้นคงจะตอบพระอาจ๋ารย์มาเองแหละ เจ้า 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 เนาะ เจ้า ได้เลยแม่ พระอาจ๋ารย์เนาะ เจ้า สาธุเจ้า เจ้า สาธุเจ้า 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 เจ้า แม่ชัยพร หนองบัวแดง นมัสการเจ้า ศรัทธาสันก๋ำแปง ฟังจากคลื่นหยัง 104 อ๋อ วัดฝายหิน อาจ๋ารย์พระครูวิศวัตร ฟังแต่เจ๊ามาแล้ว ฮะ ฟังแต่เจ๊ามาแล้ว ฟังแต่เจ๊ามาละอี้ เจ้า หมดถ่านไปหลายก้อนละ ฮะ หมดถ่านไปหลายก้อนละ เจ้า เนี่ย มันเป๋นความสุข ฟังก็มาล้านข้าวนี่ พระครูศรีละ กะ นะ ม่วนอกม่วนใจ๋นะกะ ฟังแล้วจุกสุขใจ๋จื้นใจ๋นะแม่เนาะ ก็ถ้าเปิ้นมาอันบิณฑบาตจัง สันก๋ำแปง หนองบัวแดงนี่ ใส่บาตรอยู่อะ เนาะ โอ้ จะอันนี้จะได้ไปเดินบิณฑบาตสันก๋ำแปงก่อนนะ ใจ๋สาธุเน่อ เจ้า สาธุแม่ชัยพร มันไก๋แล้วนะ เจ้า เดี๋ยวหาโอกาสอันไปแวะเวียนหากั๋นกะ เวลามีก๋านมีงานเนาะ เจ้า เจ้า ดีละ สาธุเน่อ แข็งแรง แข็งแรง เจ้า โอ้ เก่าอะ ก็อยู่นี่ อ๋อ เจ้า สาธุ แข็งแรงเน่อ แม่เน่อ เจ้า นมัสการ เจ้า แม่ยายพร ฮะ เจ้า สาธุ แข็งแรงเน่อ แม่ยายพิมพร โอ้ เจ้า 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 โอ้ย โอ้ ไปหาหมอ โอ้ย แม่ไปหาหมอ เลยไปหาปุ้นบ่ได้เจ้า บ่เป๋นหยัง เป๋นหยังเลย เดี๋ยวแม่พิมพรจะส่งไลน์ไปเด้อ เจ้า ออกอากาศอะ เพราะว่าเดี๋ยวจะบอกหยัง ได้กะ เดี๋ยวอันจะไลน์บอกว่า ฮะ จะเป๋นเจ้าภาพหยังสักอย่างอีกเถอะ อะหยังขอ จะเป๋นเจ้าภาพหยังสักอย่างอีกเถอะ เออ ได้เลย เดี๋ยวแม่พิมพรจะไลน์ไปเด้อ ก็โทรตังนอกก็ได้เนาะ โทรตังนอก โทร เอา เดี๋ยวชั่วโมงตี้สองเนี่ย เดี๋ยวพระอาจ๋ารย์จะเอาเทปออก เนื่องจากว่าจะต้องอันทำงานเอกสารแหมเจ้า เดี๋ยว ถ้าพระอาจ๋ารย์แล้วกำแล้ว แม่จะจี้ไปหาเด้อ ได้เลยแม่ ได้เลย เจ้า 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 สาธุ สาธุ เจ้า สาธุ ได้กัน เจ้า มาเลย พระอาจ๋ารย์ เจ้าไปอยู่พะเยา แม่ก็ไปหาหมอ เออ เป๋นหยัง เป๋นหยัง ปรับ เจ้า ชีวิตมันต้องปรับหื้อเหมาะสมแม่ เจ้า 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 สาธุ เจ้า ขอในอันเฟซของอันน้องเพชรศรีอันเน่อ อ๋อ อ๋อ ขอแล้วอี เป๋นต๋าตี้ขอยเปิ้นนะ เป๋นต๋าตี้ขอยเปิ้นอี เออ โมทนาบุญเน่อเนาะแม่เนาะ เออ สาธุ ยกมือไหว้อยู่บ้านแม่เจ้า ดีละ ดีละ สาธุ โตยเจ้า เจ้า เจ้า สาธุเจ้า แม่น้อย เจ้า เจ้า แม่ค่ะ เจ้า แม่ฟัง วันนี้พระอาจ๋ารย์เข้าวันป่ากล้วยป่าตันแหละ วันนี้แม่นเจ้า มันใก้กั๋นหั้นกะ า มันใก้กั๋นนั่นเหมือนกั๋นนะ มันหาตี้บ้าน ไปตะวันหม่องอยาก คันมันมีว่าง คันไปอันนั้น แล้วก็ไปหาบ้านป่าตันเจ้า อ๋อ ป่าโกยหั้นนะกะ อ๋อ ไปเถิงบ้านป่าโกย เอ้า ตี้หมู่เปิ้นไปกราบเปิ้นยังว่าอยู่ โอ้ หมู่อันตี้เปิ้นไปบิณฑบาต อันวัน เนาะ กาดป่าโกยอี้บ่ะ แม่นละ ไปเถิงกาดหลวงปู่เจ้าอาวาสเปิ้นนั้น จวนป๋าศรัทธาใส่บาตรอยู่หั้นอยู่ อ๋อ เจ้า เจ้า แล้วก็ว่าไป ต๋าม นักอะละกะนะ กาดป่าโกยนี่คนน่ะ เจ้า นักอะละกะ ศรัทธา แต่พระอาจ๋ารย์ไปขวายแล้ว 9 โมงป๋ายแล้วกะ อ๋อ ไปเถิงอันป่าโกยนะ เจ้า แต่ศรัทธาก็ใส่บาตรกั๋นอยู่ แต่สายตี้ เจ้า แต่ตี้สายอันตี้บ้านไหน้ำน้อยเนาะ มันสายตี้สองล่ะ เออ วันสายตี้สองเจ้า อ๋อ สายตี้สามก้า สายตี้สาม เจ้า เจ้า ก็ปรับไปต๋ามนั้นนะแม่เน่อ เจ้า เจ้า ปี๋หน้าพระอาจ๋ารย์มาตั้งวัดใหม่พ่องเน่อ เนาะ สลับอีก สลับกั๋นพ่อง เดี๋ยวแม่จะ กำนี้แม่จะไปหื้อตี้ผู้นำคนเดียว เจ้า เจ้า ดีละ เปิ้นประกาศเจ้า อันนี้ประกาศเปิ้นเดิกแล้ว อ๋อ ประกาศไปเจ้า อย่าเปิ้นปิดร้านค้าหมดอีกว่ะ บ่ตันเนาะ ถ้าประกาศบ่ค่ำบ่คืนนี่นะ เจ้า เป๋นหยัง ปี๋หน้าเอาใหม่ เจ้า ปี๋หน้าเอาใหม่เนาะ อาจ๋ารย์เนาะ เจ้า สาธุแม่ เดี๋ยวอู้กั๋นกับคนเฒ่าแหละ ได้เลย อู้กั๋นกับหมู่เนาะ เจ้า สุขใจ๋ สาธุตวยเจ้า เจ้า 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 หื้อเป๋นก๋ำลังใจ๋เน่อ อาจ๋ารย์เน่อ สาธุเจ้า เจ้า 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 แม่ตูน เจ้า เจ้า กราบนมัสการพระอาจ๋ารย์เจ้า เจ้า พระอาจ๋ารย์โทรหาหลวงป้ออัน วัดบ้านร่องแล้วเน่อ เจ้า มาเลย แล้วอัน มาเลย เจ้า เจ้า แล้วอัน เจ้า เจ้า แล้วอันต้านอาจ๋ารย์ แม่ ต้านอาจ๋ารย์ประสานกับประธานชุมชนบ้านก๋างตุ้งหรือยังเจ้า ยังเลยเจ้า ยังเลย แม่ แม่ปาวลีส่งเบอร์ประธานชุมชนหื้อพระอาจ๋ารย์แล้วยัง เจ้า แต่ว่าพระอาจ๋ารย์ยังบ่ได้โทรกำเตื้อแม่ อ๋อ พระอาจ๋ารย์จะไปโทรเหลือเวลาหื้อเปิ้นหน้อยนะ เพราะว่า เปิ้นจะบ่ได้เตรียมตั๋วเนาะ เออ เข้าใจ๋ ก็แห้งเหมือนกั๋น แห้งเน็ตเน่อ นั่นแหละ เออ พระอาจ๋ารย์จะได้มาก่อจ๊า สายตังเพวัน ก็เดี๋ยว ก็อย่างพระอาจ๋ารย์ว่าน่ะ ก็ปั่นติ้ว ปั่นหัว ปั่นก้อยเอาน่ะกะ ก็นั่นน่ะ ปั่นหัวปั่นก้อยว่าปี๋แล้ว ปี๋นี้พระอาจ๋ารย์ธรรมศิริมาเนาะ เจ้า ก็สลับกั๋น ครูบาอาจ๋ารย์ก็สลับกั๋นไปแหม อ๋อ เจ้า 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 มันเป๋นอย่างเนาะ อัน เจ้า เจ้า แม่บ่รบกวนนะ นะอี้นะ สาธุ เจ้า สาธุ สาธุ เจ้า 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 ฮะ แม่สีทอน แม่สีบุตร เข้าใจ๋ เข้าใจ๋ แม่บุคลี โอ้ หลายคนเลย โทรละอัน ก็อาจ๋ารย์บ่ได้ฮับ โทรมาใหม่นะ ตะกี้เถิงตี้ไหนบ่ฮู้นี่ อันขอบคุณแม่อ้อยนะ ตี้ได้บอก เฮ้ย บ้านมอบ่มี เฮ้ย ข้ามไป เอ้า เป๋นวันตี้ 20 เน่อ เอาวันตี้หยังดีเดี๋ยวนี้ เอ๊ะ แม่สีบุตร มันบ่คืนหรอแม่ บ่เคลียร์ โทรมาใหม่ โทรมาใหม่ โอเค อ่ะ แม่อ้อยขึ้นมาแล้วหรอ เดี๋ยวครับ แม่อ้อยกำ เจ้าแม่ บอกเปิ้นเนี่ยเน่อ วันตี้ 21 นะ ฮะ เต้าเกียบเปิ้นว่าต๋อนแรกว่า เจ้า 21 นะกะ 21 นะ เจ้า ตะกี้ว่าวันตี้ 22 เนี่ย 21 21 บ้านมอวันตี้ 21 เขาโทรมาถามทึดๆ นี่ พระอาจ๋ารย์งงคนเดียวอย่า โอ้ย เปิ้นจะใส่บาตร โอ้ย เปิ้นจะใส่บาตรนะ เขาโทรมาถามซื่อๆ ว่า ก็หยังจะได้นี่ พระอาจ๋ารย์นี่เองเนาะ นี่สั่งนมสั่งของไว้นักขนาดไหน ว่า เออ เดี๋ยวจะโทรไปถามเพิ่มกำก่อนนี่ก่ะ เจ้า เจ้า วันตี้หยังก่อ 21 21 วันเสาร์ โอเค ถูกต้อง ถูกต้องเจ้า เอาต๋ามนี้นะ เจ้า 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 สาธุเจ้า แม่บัวคลี่ เจ้า กราบนมัสการเจ้า พระอาจ๋ารย์ เจ้า ยังบ่ได้โทรหาใผสักคนกำจั๋นเน่อ เออ เมาเย็นนั่นเด้อ เมาเย็นนั่นเด้อ มันบ่ใจ้เย็นนะแม่ มันก็แห้งนักแก แต่มันมีงานอื่นมาคั่นแน่ งานบรรยาย งานฟัง กระป๋อง ปุ้งปุ้ยหั้นแล้ว เจ้าบ่ได้ไปเมาหัว กะ บ่ดีเจ้าวะ ศรัทธาหลายคนอันตี้หันเนาะ เออ เปิ้งแม่ศรีนวลว่าปุ้มปุ้ยแต๊ะเอี่ย จะได้กระจายแห้งจุงแล้วกำเนิด เออ แห้งเสียงอย่างอะ แต่มันงานมันมีงานแทรก เจ้า อัน ภาคหนังสือน้องต้นกล้ามาบ่ พระนิสิตสี่ ของหมู่ 10 อะ ต้นกล้าเป๋นพระนิสิตก็เป๋นนิสิต เป๋นนิสิต โอเค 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 เออ ถามตุ๊กวันให้ก็ฮู้ว่าน้องต้นกล้ากำลังไปเฮียนปี๋นึ่ง เจ้า หันอยู่ หันอยู่ อัน เออ ก็ ถามหนังสือมานี่หื้อผู้ใหญ่ แม่น แม่น เดี๋ยวผู้ใหญ่ภาษีเปลี่ยน จะได้ข่าวเจ้าไปได้เตรียมตั๋วว่าแย่น่ารักจริง แบบแม่โยเพ็ญ วันเพ็ญโยสีก็ว่า อีปี้เนี่ยจะได้ไปมาตังใดตังใดวะ ไอ้ก็บ่ข่าวอีน่ะ เออ เดี๋ยวดึงข่าว อันนี้ก็ว่าอาจารย์หมู่ 10 เจ้า เปิดข่าวเนาะ แล้วก็ผู้ใหญ่บ้านยังบ่ได้แต่งตั้งเตื้อ วันตี้หยังก่อ วันตี้หยังก่อ 23 เจ้า มันเป๋นวันพระกับวันศีล เออ วันพระกับวันศีลตรงกั๋นเนาะ เออ เออ น่ะ ก็อู้กับคนเฒ่าว่า เดี๋ยวเฮาใส่ถังแก้วแล้วก็ออกไปใส่บาตรเนาะ ก็ได้ หรือว่านิมนต์ประมาณไหนให้ก็ได้ ให้วัดจุดสองจุดใต้เนี่ย เจ้า ต้องไปอยู่กัดหม้อเหรอ เออ นั่นน่ะ มันตึงผ่านกัดหม้ออยู่แล้วแหม มันตึงผ่านกัดหม้ออยู่แล้ว เออ จะได้การอันฝากหนังสือ น้องนั่นมาก็ได้ เจ้า ต้นกล้าไป อยู่ก้า ลองถามต้นกล้าด้วย ได้ก่ะ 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 เดี๋ยวจะประสานงาน แม่บอกกี่ยังตึงฮู้จักน้องต้นกล้าน่ะ เจ้า หันกั๋นจะได้ บ่ฮู้จักจะได้ คนดัง แม่บัวขี้คนดัง แห่งบ้านจุดตง เออ จุดหลวง เออ จุดตงในจุดหลวง เออ ว่าถามความนะเจ้าของยังฮู้จัก กะ เออ เจ้าของกัดหม้อยังฮู้จักกั๋นแน่ กัดหม้อเจ้าอะ เจ้า เออ ดีละ ดีละ เจ้า เจ้า แต่แม่ว่าเกลียดกันแล้ว เจ้า เดี๋ยวจะจัดการ สาธุเจ้า สาธุเจ้า เจ้า เมาเตี้ยวปิ่นปากป่องป่องปุ้มปุ้ย เจ้า สาธุแม่ เจ้า เจ้า สาธุเจ้า สาธุเจ้า แม่ศรีบุตร โทรมาแหม เข้าใจ๋ เข้าใจ๋ อันนี้อันแม่จันดีขึ้นมาก่อน เจ้า แม่จันดี โอ้ โอ้ย สาเจ้า จะมาใส่บาตรกะ ก็ใส่อยู่ มันบ่มีวาสนาจะได้ใส่อะ มันไก๋เตี้ย มันมีมันเทศน์ฟังเหรอ เจ้า ถ้าอันบ่ได้มาใส่ก็เอาใจ๋นี่ก็มาใส่อะ เจ้า นึกเถิงบุญกุศล สาธุเอากะ อยู่ไก๋อยู่ไก๋ก็สาธุเอากะ เจ้า เออ เนี่ย ถือโอกาสได้ร่วมบุญร่วมกุศลกับตี้เปิ้นได้ใส่อีกอะเนาะ เจ้า เปิ้นฮ้องว่าอนุโมทนาบุญ โอ้ บ่ได้ใส่นี้จัดเหมือนเราอะ กะ เอาบ่มาตั้งแต่ เขาไปให้ตั้งก้งปุ้น เป๋นหยัง เป๋นหยัง เดี๋ยวหาโอกาส มีตู้กับเณรสองต๋น กะ เจ้า ตู้ต๋น เณรต๋นนึ่ง นักแต๊นักกว่า ทั้ง 200 ก่อน ไปใส่ก็หาแต่เนื้อแต่ก่อนว่า อีแล้วนี่ใส่ตึงวันเนาะ เดี๋ยวเขามา เจ้า ก็ดูจังหวะเอาเนาะแม่เนาะ เจ้า ถ้ามีโอกาสใส่ก็กึ๊ดเอา กึ๊ดเป๋นบุญเป๋นกุศลเอานะ เอ้ย พระอาจารย์ พระอาจารย์ เจ้า เจ้า ถ้าแม่จะโทรหาพระอาจารย์ในส่วนตั๋วนี่จะได้ก็มีเหมือนอาจารย์ได้อยู่ก็ ถ้าพระอาจารย์บ่ติดงานนี่ฮับหมดอะเจ้า เจ้า ยกเว้นว่าพระอาจารย์ติดงานแหม ครับ 10 โมงแม่จะโทรหาเนอะ เจ้า เจ้า โทรมาเต๊อะ เจ้า ถ้าพระอาจารย์บ่ติดหยังจะฮับอยู่แล้วแหม เจ้า เจ้า สาธุเนอะ เจ้า สาธุ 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 สาธุเจ้า อันแม่ศรีบุตรโทรมาแหมกระใจ๋ อันพระอาจารย์ได้อู้กับอันท่านอาจารย์พระสมุห์นิรันดร์แล้วเนาะ ในวันนี้นะ เปิ้นก็จะเป๋นผู้ประสานงานเนาะ จากอันปงแสนทองนะ บิณฑบาต เออ ไปฉันก่อนก็จะได้นี่แหละนะ อาจารย์ก็บ่มั่นใจ๋ เอาไปเถิง ไปเริ่มกี่โมงนี่หา 7 โมงก้า จากปงแสนทอง แล้วพอไปเถิงตี้อันสีก้ำเนาะ ก็อันได้ฉันเจ๊าสีก้ำก็เดินต่อไปนะ วังแขว้ง แล้วก็อันเหมาะสมอี้นะ ฮะ อันแม่สีท้อน เจ้า ไหว้สาเจ้า เจ้า แม่ฟังเสียงอันคลื่นหยัง คลื่นนั้น อันอะหยัง ห้วยตองสักเจ้า อ๋อ ห้วยตองสักเปิ้นเชื่อมสัญญาณแหละวันนี้แหละ เจ้า เออ เนี่ย บ่ได้ปะกั๋นเมินแล้วลอ จีแม่สีท้อน เจ้าก็บ่ได้โทรหาอันพระอาจ๋ารย์เมินแล้วลอเจ้า เออ บ่ค่อยสบายเจ้า เป๋นอะหยัง บ่ค่อยเป๋น บ่ค่อย อันเป๋นแพ้อากาศอะเจ้า อ๋อ แพ้อากาศ เออ เฮาจะไปก๊านมันจะได้ เฮาจะต้องชนะมันก่ะ ไปก๊านมันบ่ได้ เจ้า คือกั๋นเมินแล้วบ่ได้โทรอะ ถ้าอาจ๋ารย์พอดี วันนี้ได้ยินเสียงท่านอาจ๋ารย์อู้ก็เลยโทรเจ้า อันหันโทรมาหลายอยู่ อันฮับน่ะ มันยังบ่ได้ตันฮับเตื้อ แม่สบายดีนะ แม่สี เจ้า อันนั้นก็บ่สบายก็แข็งแรงเร็วๆ เน่อ เจ้า เจ้า ขอสมปรปรากท่านนะเจ้า เจ้า แข็งแรง แข็งแรง เจ้า เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า เจ้า จากเวียงหนองล่องนะ อันใผโทรมาแล้วเวลามันขึ้นบ่ได้ มันเถิงจะฮับได้เหมือนนั้นนะ เอาละ แม่สุแก้ว นี่ แม่สุแก้ว ฮะ แม่สุแก้ว เจ้า นมัสการเจ้า ฮะ แม่สุแก้วจะมาใส่บาตรลำปางไหมกะ บ่มั่นใจ๋ลำไปเจ้า ก็จะม่วนขนาดเนาะเจ้า ม่วน ตะโร ศรัทธาใส่กั๋นขนาดสายนึ่ง เจ้า 30 30 นะ 90 ป๋ายกั๋นนะ เจ้า เจ้า แต่บ้านแม่บ่มีนะ กะ เจ้า อย่างเดียวว่างๆ จะปาพระนิสิตไปบินอยู่สักวันก่อน มาเลยเจ้า มาเลย แต่ปี๋ใดบ่ฮู้นะ เจ้า เดี๋ยวศรัทธาจะว่าบ่ได้ จะได้มาแอ่วเนาะ มาเลยเจ้า มาเลย พอดีออกตี 2 ปู้นเนาะ กว่าจะไปเถิงปู้นนะ เจ้า ดีละ แม่สบายดีนะ แม่สุแก้ว สบายดีเจ้า เจ้า สาธุ เจ้า เน่อ เจ้า เจ้า สาธุ เจ้า สาธุเจ้า เจ้า กะกี้อู้เถิงวันตี้ 20 ก่อนนะ เดี๋ยวถ้าสายขึ้นเด้งขึ้นหน้าจอ พระอาจ๋ารย์ก็จะฮับได้ทันทีนะ เอาวันศุกร์ตี้ 20 ก่อนเนาะ สายตี้ 1 ไปตังบ้านตอหมู่ 10 บ้านตอหมู่ 3 นะ เอาละ แม่ศรีบุตรขึ้นละนะ แม่ เดี๋ยวเน่อ ฮะ แม่ เอาวันศุกร์ตี้ 20 ก่อนเนาะ สายตี้ 1 แม่ศรีบุตร ไปตังบ้านตอหมู่ 3 นะ เอาละ แม่ศรีบุตรขึ้นละ แม่ ฮัลโหล แม่ศรีบุตร แม่ศรีบุตร เจ้า ฮัลโหล อาจ๋ารย์ ไอ้นั่น หยัง ติดต่อประธานชุมชนบ้านศรีกำได้ยัง ประธานชุมชน เดี๋ยวท่านนั้น อันท่านนิรันดร์จะไปประสานงานเองหมดเลยเจ้า วันนี้ปะกั๋นละ อันตุ๊เจ้าบอกฮู้นะ เปิ้นน่าจะบอกหมดอะแม่ ฮะ น่าจะบอกหมดอะ เออ ฮะ จะได้เถิงมาบอกก็บอกอยู่ก้า เพราะว่าอันเอาเอกสารไปแล้วเหรอ แม่หันใผประกาศเลยน่ะ ใหันบ่ตัน แต่ก้าก่ำลังเอาไป เอาไปบ่าแลงนี่แม่ กะ เจ้า อ๋อ ไปบ่าแลงนี่ล่ะ เจ้า อันท่านนิรันดร์เปิ้นมาจ้วยงานตวยหยังตวย อ๋อ เจ้า เอาไปหื้อประธานไปล่ะ เปิ้นอัน เปิ้นเอาไปหมดอะเจ้า สอง สองใบ น่าจะเป๋นจาอั้นนะ เพราะว่าพระอาจ๋ารย์เถิงอันประสานงานกับเจ้าหน้าตี้ตี้เปิ้นออกหนังสือแม่ อ๋อ อ๋อ ใค่ประกาศผูกเจ้ามั้ง น่าจะเป๋นจาอั้นน่ะแม่ ถ้าประกาศผูกเจ้าก็เขาก็บ่ใค่ตันนะ ซื้อของหยัง อ๋อ วันตี้ 10 วันนี้ตี้ 10 หยัง 10 วันตี้ 18 เจ้า 19 วันพูก 19 วันพูก แล้วก็อัน ต้องประกาศผูกเจ้า เจ้า ของอันตางอันก็ ศรีกำวันตี้ 20 เนาะแม่เนาะ เจ้า เจ้า เนาะ วันฮือเนี่ยเนาะ เจ้า เดี๋ยวพระอาจ๋ารย์โทรหาอันก็ กำชับท่านนิรันดร์กำแม่ เจ้า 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 ได้อู้กั๋นละ เปิ้นประกาศกำ เจ้า ได้กะ ได้กะ กั๋วมันมีคนน่ะ เออ ได้ทำอันก็เดี๋ยวนั้นมันก็ตุ๊เจ้าตี๋ระฆังตั้งแต่หัวบ้านยันท้ายบ้าน ใจ้ แม่ก็เกียมหยังละหมดอะ แต่คนอื่นน่ะ ได้อันปะใผก็อู้คนนั้นไปก่อนในเมืองต้นน่ะนะแม่เนาะ เจ้า แข้งก็บ่ดีนี่ เจ็บแข้งก็เจ็บนี่ บ่เจ็บจะได้ ยืนวันค่ำวันค่ำทำอาหารถวายตุ๊เจ้านี่ เจ็บแข้งก็เจ็บนี่ แต่แม่ย่ำได้หมู่ละอ่อนน่ะก็เนี่ย เอาก๋ำลังนี่กะ เอาต๋ามก๋ำลังนี่กะเจ้า เจ้า เน่อ สาธุเน่อ สาธุเจ้า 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 เจ้า เจ้า เดี๋ยวพระอาจ๋ารย์อันแจ้งกำนึ่งนะ วันศุกร์ตี้ 20 เนาะ สายตี้ 1 บ้านต๋อนะ สายตี้ 2 กาดลำไย ตี้พระอาจ๋ารย์อู้เถิงกั๋นนะ แม่สุนดาเนาะ ตุงผา ตุงตุน แม่ติ้ว หลายตง แล้วก็วัดดอนเปียงนะ วอแก้ว ตุงหกนะ แล้วก็สายตี้ 3 ก็จะไปตางอัน ปงแสนตอง สีก้ำ วังแขว้ง วังแขว้งนะ วังแขว้ง แล้วก็เหมาะสมนะ แล้วก็อันวันตี้ 21 เนาะ ซึ่งเป๋นวันเสาร์นะ สายแรกเปิ้นก็จะไปตี้วัดบ้านจัว บ้านอุ้มลอง แล้วก็บ้านสมัยนะ สายตี้ 2 นี่แม่อ้อย บ้านหม้อเน่อ ศรัทธาฟังพระอาจ๋ารย์จากบ้านหม้อ เตรียมไว้เลยนะ วันตี้ 21 ซึ่งเป๋นวันเสาร์เนาะ สายตี้ 2 แล้วก็สายตี้ 3 ตี้พระอาจ๋ารย์อู้ไปละนะ ชุมชนสนามบิน พระบาทหนองหมู หนองปอง บุญเกิดนะ ก็จะไปตางปู๊นนะ แล้วก็วันตี้ 22 22 ก็สายตี้ 1 เปิ้นก็จะไปตี้สบตาน นาเวียง ต้าจ๊าง ศาลาหม้อ ศาลาบัวบก ศาลาเม็ง สายตี้ 2 น้องวัชนะประสานงานเรียบร้อย เดี๋ยววันพรุ่งนี้ถ้าตันก็พระอาจ๋ารย์ก็จะประสานงานแหมกำนึ่งนะลูกเน่อ ตางอันก็กาดบ้านตุงเนาะ กาดก๋างทุ่งกะเนี่ยก็ แล้วก็หนองลายนะ อันฉันข้าวต้มตัดหั้น แล้วก็หน้าวัดเขาซ้อน ชุมชนประชาคมนะ บ้านไดหินนะ แล้วก็มาตี้อันแม่ฮวกนะ สายตี้ 3 ก็จะไปตางเพะนะ ไปตางอัน ไปตางตงหัวจ๊างเพะเนาะ ตงหัวจ๊าง หัวตงสามัคคี สันป่าตึง อะหยัง หนองงัวเฒ่า หนองห้า หนองหัวงอก ป่าแล้ว แล้วก็ไปสิ้นสุดตี้ไปฉันเจ๊าตี้บ้านแม่จันฟองเนาะ อันนี้สายตี้ 3 ของวันตี้ 22 ส่วนวันตี้ 23 สายตี้ 1 ก็ไปวังป้าว บ้านสาด ป่าจ้ำเนาะ สายตี้ 2 ก็ตี้พระอาจ๋ารย์อู้ตะกี้นะ ไปตางอันวอลมาร์ทนะ ไปตางพาวเวอร์มาร์ท ตลาดบ้านจ๋ำ บ้านจุดตุง เข้ากาดมั่ว และจุดหลวง แล้วก็มาตี้วัดนางเหลียวเนาะ สายตี้ 3 ไปตี้บ้านร่องนะ ได้ประสานงานกับหลวงป้อเจ้าวัดเรียบร้อยแล้วตี้บ้านร่องเนาะ แล้วก็เดี๋ยวจะไปตางก๋างตุ้ง กาดเมฆนะ แพะนอนตันนะ ก็ว่ากั๋นไปเน่อ สักกำเน่อ ฮะ แม่คำปัน เจ้า โอ้ โทรเนิ่นๆ นึกว่าใผติดหอ เจ้า มันบ่ขึ้นหน้าจอแหม เจ้า แม่โทร แต่โทรแต่มันน่ะ เจ้า มันบ่ติด เนี่ย วันตี้หยังก็ตงหัวจ๊าง วันตี้ 22 ปี๋นี้พระอาจ๋ารย์มาก็นี่ ได้หันหน้ากั๋นเหมือน ต้องปั่น นั่งหัวปั่นก้อยเอา เจ้า ได้มา บ่ได้มา แล้วก็รายงาน เจ้า เจ้า รายงานนั่น พระอาจ๋ารย์สมฤทธิ์แล้วก็เจ้านี่ ยัง ยัง เดี๋ยวมีเวลาก็ไล่ไปทีละวันละวันแหม เจ้า เดี๋ยวจัดก๋าน เจ้า สาธุ แม่คำปัน เจ้า เจ้า สาธุเจ้า สาธุเจ้า วันอังคารตี้ 24 เนาะ สายตี้ 1 ก็ไปตางตาผา กาดก็ขาเนาะ สายตี้ 2 ก็มาตางอัน มาใต้ มาก๋าง มาเหนือ อันนี้ก็ยังบ่ได้มาประสานงานกับอันต้านผู้ใหญ่กำเตื้อนะ แต่ได้ประสานงานกับอันโยมธัญทิพย์เรียบร้อยละนะ เดี๋ยวก็ว่ากั๋นเนาะ ส่วนถ้าสายตี้ 3 อันนี้ก็ยังบ่ได้ประสานงาน เข้าใจ๋ว่าต้านผู้อำนวยก๋าน ต้านอาจ๋ารย์มหานพดลคงจะประสานไปแล้วเนาะ หมู่บ้านธนวัน หมู่บ้านศรีพูนทรัพย์ แล้วก็หมู่บ้านสันติภาพนะ ส่วนวันตี้ 25 สุดใต้นะ สุดใต้ก็ไปตี้บ้านวังยาวเนาะ บ้านแม่เต้า แล้วก็ศรัทธาญาติโยมตี้เกยไปปี๋แล้ว ก็ได้ใส่บาตรกั๋นอย่างล้นหลามกั๋นปี๋แล้วนี่นะ ได้ประสานงานกับอันผู้นำเรียบร้อยนะ ศรัทธานะ ประสานงานกับหลวงป้อเจ้าอาวาสเรียบร้อยเนาะ แต่จะไปสายเดียวเน่อ วันตี้ 25 นี่นะ เพราะว่าในช่วงเจ๊าเนาะ ประมาณสัก 9 โมง 39 นาทีเนี่ย ก็จะมีกิจกรรมนะ กิจกรรมในก๋านสืบจะต๋าหลวงนะ ฮะ แม่บัวเทียน สมภพหายไปไหนจัดเมิน บ่หายไปไหนอะ อันอย่างก็ ฮะ น้ำมัดเจโฮมผมกะ เออ ก็ว่านั่นน่ะ เนี่ยไปเจโฮมสักวันดีก้า มาบ้านเก่าบ้านเกิด เนาะ เนาะ เออ ไปบิณฑบาตแถวๆ อันไล่ตั้งแต่สา บ้านสาเนาะ สาปะกอ ปุ้น พดบ้านแปนปุ้นเนาะ พดบ้านแปนก็เอากะ เนาะ เออ มันยำไปเนาะ มันยำไป มันยำไป มันจะหมอกหื้อไหน มันจะหมอกหื้อเนี่ย อันแม่บัวเทียนฟังคลื่นหยังนี่ สีขาว อันคลื่นตะใด หมายถึงว่าเชื่อมมาจากเมืองปานก็ว่าจากเจโฮม ฮะ เจโฮมก้า กะ เจโฮม เออ ปกติเปิ้นบ่เชื่อมสัญญาณเนาะ แต่วันนี้เปิ้นเชื่อมสัญญาณหื้อ กะ บางเตื้อมันก็ได้ยินบึดเดียว กะ อะไร อย่างเงี้ย บ่จุดธูปลู่ ถ้าจุดธูปนี่ได้ยินตึงวันอะ บ่ วันนี้ ท่าน เมินลูกบ่ได้โทรหา เจ้า อาจ๋ารย์ นั่นแหละกะ วันนี้ท่านพระอาจ๋ารย์ อันพระครูอภิวัฒนวิกรม เปิ้นมาบรรยายกับพระนิสิตนี่เจ้า เจ้า ตี้วิทยาลัยสงฆ์นครลำปางนี่นะ เจ้า เออ พระนิสิตเปิ้นก็ โอ้ ตั้งใจ๋ฟังดีอย่างดี ขวัญมาขวัญอยู่วันนั้นแหละ ได้ยินเสียงพระอาจ๋ารย์ ฮะ ขวัญมาขวัญอยู่อีก ขวัญมาขวัญอยู่ ขวัญอยู่ขวัญมา ตึงเปิ้นตึงตั๋ว นั่นกะ นั่นกะ บ่ได้โทรหาเมินละ เจ้า แม่สบายดีนะ เจ้า เจ้า จะใดก็อายุมั่นขวัญยืนเน่อ เจ้า สาธุ เจ้า สาธุ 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 เจ้า เจ้า ก็ศรัทธาญาติโยม โทรติดพ่องบ่ติดพ่องก็ต้องเข้าใจ๋ละนะ เพราะว่าโดยทั่วไปสายมันตึงบ่จะค่อยดีเนาะ ก็ทำใจ๋เอานะ แม่บัวตองนะ นมัสก๋านพระอาจ๋ารย์ฟังอยู่ โยมพันนี พรหมสุขนะ สาธุเจ้านะ สาธุเด้อเน่อ พันนี โยมเนตรนภา ฟันตาเกี้ยวนะ กราบสาธุเจ้า แม่บัวเหลียว ทวีทรัพย์นะครับ นมัสก๋านพระอาจ๋ารย์มา แม่สมสอน ยศเสนา นี่ก็ฟังอยู่ รายงานมาทุกวันนะ สาธุด้วยนะแม่เน่อ แม่กับศรีขันแก้ว นี่ฟังอยู่ ฟังอยู่นะ นะ ปี้อันบัวคำ พิชวงศ์ ดูรายก๋านอยู่ สาธุนะ โยมชุติการ รอดพยัญชนะ น้อมนมัสก๋านพระอาจ๋ารย์ สาธุนะ โยมคำสุข ทักทายพระอาจ๋ารย์มา แม่สุนันทา กาดีนะ สาธุด้วยแม่ นมัสก๋านพระอาจ๋ารย์มา แล้วก็ไปปฏิบัติธรรมนะ วันค่ำเหมือนกั๋นนะ อันแม่สุนันทากับป้อเสถียรนะ น่าฮัก ตั้งอกตั้งใจ๋เนาะ เพราะเปิ้นมีความตั้งใจ๋อยู่แล้ว มันก็เลย ทุกสิ่งทุกอย่างมันก็เลยตะล่อมได้ง่ายเนาะ สามารถกำหนดจิต กำหนดก๋านเคลื่อนไหว กำหนดก๋านเดินจงกรมได้เร็ว เนื่องจากว่าใจ๋มันไป ฉันทะมันเกิดนะ วิริยะเกิด หยังก็เกิดขึ้นได้เหมือนกั๋นเนาะ อันโยมกรอุมานะ ฟังเสียงแล้วฮักษาสุขภาพเต๊อะเน่อนะ อ๋อ ตื่นเจ๊าตึงวันนะ ศรัทธาเน่อ โทรมาละ เจ้า นมัสก๋านเจ้า จะโทรแยะเล่นมานะอาจ๋ารย์ เจ้า แยะเล่น อาจ๋ารย์ปวดหัวแหมเพิ่มแหมน้อยนึ่งอะ ออกเจ๊าตึงวัน ตี 4 เกิ่ง ตี 5 ตี 5 เกิ่ง เนี่ย ออกตึงวันเจ้า บ่ได้พักหัวสมองเลยเนาะท่านเนาะ เจ้า มันเป๋นตกทั้งวันทั้งคืนเลยอะ ทั้งวันทั้งคืน ไปปุ้นก็มีงาน เจอ เอกสารแหมเนาะ เจอเอกสารเอย คนเอย เรื่องงบเอย โอ้ย สะปะเจ้า ว่าจะโยแยะ โพแยะเจ็ดเล่นว่า มาตางนี้คมของกา เออ แต่มา เจ้าปันแปนเนี่ย เจ้าปันแปนเนี่ย ตะกี้แม่มันมาว่าเป๋นคนเจ้าโฮม อีน้อง แม่ มาบ้านเก่าบ้านเกิด อีน้อง เออ เดี๋ยว ฟังดูอบอุ่นเนาะพระอาจ๋ารย์เนาะ แต่ฟังดูอบอุ่นมากเลยเนาะ เจ้า หัวจะได้ไปวันใดปี๋ใดนะกะ เออ น่ะกะเนาะ เจ้า บ้านเกิดเฮาเนาะพระอาจ๋ารย์เนาะ แม่นน่ะ เดี๋ยวถึง อบอุ่น อบอุ่น ไปไหน มันต้องไปหากั๋นอยู่แล้ว เจ้า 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 บ่กวนละค่ะ สาธุ บ่แกล้งปวดหัวละ เจ้า สาธุ เจ้า ค่ะ สาธุ ค่ะ เจ้า นมัสก๋านค่ะ เจ้า ค่ะ ท่านพระอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ นะครับ สาธุกราบสาธุด้วยเน่อ ส่งตั๋วยูทูบมาหื้อผ่อหื้อหยังนะครับ เดี๋ยวมีจังหวะผมจะเข้าไปผ่อเนาะ ฮะ แม่เรือนแสนต๋อ ฮัลโหล เออ หายไปไหนจัดเมิน หายไปไหนจัดเมิน พระอาจ๋ารย์ก็หายจัดเมิน ปอกั๋นนะ ศรัทธากับตุ๊เจ้านี่นะ แม่ เออ แม่ฟังหาตี้หมู่นี้ก็เจื้อ กะ มาเดี๋ยวนี้โทร โทรแต่เติ้นมาแล้วนะ ก่ำลังอัดคลิปมาเดี๋ยวนี้ กั๋นเนี่ย ให้ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ เจ้า แม่เรือน สาธุ แม่สบายดีเนาะ เจ้า แม่ เจ้า ร่างก๋ายสบายดี แต่เป๋นเหือดหอบมันก็บ่หายเจ้า กะ เป๋นหยัง ไปไหนบ่ได้ก็เปิ้นน่ะ หายใจ๋เข้าลึกๆ กิ๋นน้ำนักๆ เจ้า เน่อ เจ้า เจ้า น้ำอุ่นตลอดนะ เจ้า เจ้า สาธุ แม่ สาธุ ยังได้นึ่งข้าวปลาไฟกิ๋นกับได้ กิ๋นกับละอ่อนเนาะ ละอ่อน อ๋อ มาส่งเนาะ เออ เป๋นหยังก็ดีละ โอ้ เปิ้นธรรมะสัญจร เปิ้นมาบิณฑบาตก็บ่ได้ไปหาเปิ้น เออ ตั๋วได้นึ่งข้าวปลาไฟหยังอะ เป๋นหยัง อันฟังธรรมฟังหยังเอา ยกมือ 10 นิ้วสาธุ อนุโมทนาเอาเจ้า นั่นละ ดีละแม่ ดีละเนาะ เจ้า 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 สาธุ ให้ก๋ำลังใจ๋พระอาจ๋ารย์นะ สาธุ เจ้า เจ้า สาธุ เจ้า เจ้า สาธุเจ้า ตังพะเยา ตังพะเยา เจียงฮาย แป้ น่านนะ บ่แน่ใจ๋ว่าได้ลิงก์สัญญาณไปหรือไม่ จะใดก็จะไปลืมส่งสัญญาณตวยเน่อ ตังฝางตวยนะ ตังฝาง ตังเมืองปาน ตังแจ้ห่ม วังเหนือ หมู่นี้นะ อันก็ อันเวียงป่าเป้าเนาะ แม่สรวยนะ เถิงหมด เวลาเชื่อมสัญญาณนี่นะ เนื่องจากว่าเครือข่ายของคลื่นสีขาวนั้นครอบคลุมแปดจังหวัดภาคเหนือตวยนะ จะใดก็อันถ้าสมมุติว่าได้ฟังอยู่ก็จะไปลืมส่งข่าวแจ้งผลก๋านฮับฟังตวยนะ แม่พิสมัยนะ แม่ก็มาอนุโมทนาบุญตี้อันมาบิณฑบาตบ้านนางแลนะ สาธุตวยเน่อ ฮะ แม่บัวไข เจ้า เจ้า กี้แม่คำปันโทรมา แม่ดูของเนี่ย ฮะ โอ้ หยังก็ ดูโทรศัพท์แม่ ดูลูกเนี่ย เออ นั่นเต๊อะ สายฟ้าแลบจ้ะ กะ ซื้อใหม่ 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 เจ้า ตางเปิ้นแยกกั๋นเจ๊าเจ๊าเนาะ งานหยังเนี่ย ตางเปิ้นแยกกั๋นเจ๊าเจ๊าเอง อ๋อ เจ้า แยกได้มาจังใด มาจังใด เป๋นหยัง เจ้า มีจังหวะก็ไปเน่อแม่เน่อ เจ้า เจ้า สาธุแม่บัวไข เออ จ๋ำม่ำเนาะ หันจ๋ำม่ำ เออ ดีละ ละเอียดนะ เจ้า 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 สาธุเจ้า โอ้ สาธุ สาธุ สาธุเจ้า แม่พิสมัย ศรีเทพธรรมรงค์เนี่ย ดีใจ๋ตี้พระอาจ๋ารย์มาบิณฑบาตนะ นั่นพระนิสิตมาบิณฑบาตตี้บ้านนางแลนะ ป้อยงยุทธ มณีวันตวยนะ โยมต้อย ชนิดานะ ทักทายพระอาจ๋ารย์มา อันก็แม่หยัง แม่แดงกะ จากจอมตอง ฟังพระอาจ๋ารย์ชัดเจนดี สาธุตวยเน่อ แม่พิมมาลานี่ สาธุ สาธุเจ้านะ โยมดา คันดา ทาแก้วนี่ กราบสาธุค่ะนะ แม่มาลัย ดีแก้วนะ ไหว้สาพระอาจ๋ารย์มา แล้วก็โยมประภัสสรนะ น้อมนมัสการพระอาจ๋ารย์ สาธุนะ สาธุ สาธุตวยเน่อ อันนี้ก็ถือว่าได้ทักทายกั๋นพอสมควรนะ ฉากหลังก็เหมือนเดิมนะ ศรัทธานะ ฉากหลังเป๋นเรื่องของอันฟ้าแลบ จริงๆ มันน่าเล่า น่าอู้ น่าหยัง แต่เนื่องจากว่าเวลาเนาะ ตี้พระอาจ๋ารย์จะมีเวลาในก๋านอู้ ในก๋านจ๋า บางจังหวะนะ ช่วงหลังๆ ก็งานก็รัดตั๋วนักขึ้น นักขึ้นนะ หลายสิ่งหลายอัน ก็ทำไปทีละส่วนสองส่วนนะ บ่ได้หีบ บ่ได้ฟั่ง แต่งานบางเรื่องนี่มันเร่งนะ จะต้องประพฤติปฏิบัติไปต๋ามนั้นเนาะ ก็ของศรัทธาฮักษานะ เดี๋ยวฮับมาแม่มาลีกำเจ้า แม่มาลี กราบนมัสการเจ้า เจ้า ฮับฟังพระอาจ๋ารย์ แล้วพระอาจ๋ารย์มีความสุข เหนื่อยน้อยก็บ่เป๋นหยังเนาะ มา ก็ถือว่าเป๋นก๋านพักผ่อนของพระอาจ๋ารย์ตวย ศรัทธาฟังก็พักผ่อนโตย มีความสุข ตี้อันได้บิณฑบาต ได้ทักทายญาติโยม โอ้ ม่วนขนาด อาจารย์ไปบิณฑบาตเนี่ย ยิ้มเลยแหละ เปิ้นก็ยิ้ม ตั๋วก็ยิ้ม แม่อนุโมทนาสาธุ และเป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เจ้า สาธุ เนี่ย สาธุเจ้า สาธุเจ้า เจ้า นะ ทุกคนก็จะไปลืมนะ ฝึกจิตให้แกล้วกล้าอาจหาญฮึกเหิมกู้คนนะ เฮาอยู่ในใต้ร่มเงาของพระพุทธศาสนา ก็จะไปหื้อมันเสียเวลาเสียเปล่า สูญเปล่าเนาะ มีจ้องลำบากก๋างเนี่ยมันคือหยังเนาะ เฮามีพระพุทธพระธรรมพระสงฆ์แล้ว ว่าเอามาใจ๊นะ หื้อเป๋นประโยชน์กับในชีวิตประจำวันของเฮาก็บ่น่าจะเป๋นไปได้นะ ดังนั้นก็นำหลักธรรมมาประพฤติปฏิบัตินะ ต๋ามความเหมาะสมของแต่ละคนเนาะ ทำนักพ่องน้อยพ่อง แต่ว่าต้องทำแบบต่อเนื่อง แล้วก็ทำเรื่อยๆ เน่อศรัทธาเน่อ จะได้ก็เดี๋ยวในชั่วโมงถัดไปก็ฟังเทปพระอาจ๋ารย์นะ เนื่องจากว่าเดี๋ยวพระอาจ๋ารย์จะทำเรื่องเอกสารต่อนะ เพื่อจะหื้องานมันได้เบาลง เบาลงไปพ่องเนาะศรัทธาเนาะ แล้วก็ลืมบ่ได้ครับ กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปเลยนะครับ แล้วก็พระเดชพระคุณหลวงป้อวัดประตู๋ต้นเผิ้ง เปิ้นก็ได้นำน้ำนะ อาจ๋ารย์ดอกเตอร์จิรศักดิ์ ปีนันท์เบิร์ดนะ ไปบรรทุกนะ เถิง 100 แพ็คเลยทีเดียว กราบขอบพระคุณเป๋นอย่างยิ่งนะครับ พระเดชพระคุณหลวงป้อได้หื้อก๋านอนุเคราะห์กับวิทยุสงฆ์นครลำปางเนี่ยแทบจะทุกงานครับ กราบขอบพระคุณเป๋นอย่างสูงนะครับ ครูบาอาจ๋ารย์ทุกรูปเลยนะครับ ถวายความเคารพครับผม